ากไปผู้เดียว บ่อยากไปกับลูกกับผัว น่าเบื่อหน่ายพี่น้องค่ะ คนก็ให้ก็เว้าใส่อยู่เนาะว่าถืกตีนผัวบ่ บ่กินข้าวกินน้ำนำนี่ แม่นนะว่าพี่น้อง คนถืกตีนผัวหน้าตาแบบข่อยนี่แหละจ้า ออกมาคนเดียวแบบนี้ก็สบายใจ มื้อนี้กับนี่มันเป็นแบบว่าจังใดล่ะมื้อนี้พี่น้อง มันปวดหัว ปวดกระต้นกระโตน่ะ แต่บ่รู้เป็นนำเสียหญ้า หมกมุ่นนำเสียหญ้าหลาย ข่อยเว้าซะแล้วลาวก็เถียงอยู่ดอก ว่าเพิ่นเถียงน่ะ บ่หมายถึงว่าแบบเมียเว้าสิลบปุ๊บก็ลาวก็เถียงอยู่ แต่ว่าซะแล้ว ถ้าลาวคือแบบมันอยากฮ้าย แบบโมโหแฮงๆ แบบนี้นะ เออ ลาวก็สิเซาละ จักอีหยัง ลาวก็เว้าแบบนี้ จักแม่นหยังเนาะ จักเป็นหยังเนาะ มีแต่ส่ำนี้แหละ เออ เซา เซา เซาเว้าแล้ว ลาวก็สิเว้าแบบนี้ดอก ถ้าเวลาผิดกันนะ จังแนวนี้ เออ อ้ายเซาเว้าแล้ว อ้ายบ่เว้าแล้ว เออ เป็นแบบนี้เด้อพี่น้อง บ่าวเพชรนะ บ่แม่นลาวสิแบบว่ากูดักตีนกันหนังได้นู่นนี่นั่น คือเจ้าใส่ร้ายใส่ไฟข่อยนะ บ่ดอก เออ เมื่อรับปริญญาตรีมาใหม่ๆ มาฮอดเฮือนปึ๊บ นางมนต์ออกไปซื้อก๋วยเตี๋ยว บ่บอกผัว มาแล้วผัวฮ้าย ผัวตี ตีนางมนต์เนาะ เอากันใหม่ๆ เด้อพี่น้อง เฮือนในเฮิงได้ เอากันใหม่ๆ ตีเมีย พ่อใหญ่แดงก็อยู่หั่น แม่ใหญ่ทองก็อยู่หั่น แล้วผู้เป็นแม่แหละ ไปดึงออกเนาะ ดึงลูกเขยออกจากลูกสาว อย่าสิตีกัน อย่าแน่ อย่าไปตี ตีกันเฮ็ดหยัง เซา เซา พ่อใหญ่แหลมเอ้ย เจ้ามาเบิ่งแน่ นี่เจ้าคือบ่ห้ามบ่หยัง ลูกเจ้าตีลูกข่อยนี่ พ่อใหญ่แหลมก็บ่บ่นหยัง บ่สน บ่สนเด้อ ข่อยบ่สนเด้อยายหมอน ลาวก็ว่าแนวนี้ ข่อยบ่สนเด้อยายหมอนว่า แล้วข่อยไปแยกไปดึงผ้าเพชรออก ผ้าเพชรมาตบหน้าแม่นี่หมดแฮงเลย อันนี้เว้าสู่พี่น้องทางเอฟซีหมดทุกผู้ทุกคนเด้อ อันนี้นะ ผ้าเพชรนี่ตบหน้าแม่นี่หมดแฮงเลย มื้อไปรับปริญญาตรีมานะ เทื่อแรก บัดนี้เทื่อที่สอง แม่หมอนไปอยู่นำระยอง อยู่นางมนต์อยู่ระยอง อันนี้เพิ่นก็ผิดกับเมียเพิ่นคือกัน ผิดกัน นางมนต์ล้มเกลือกขี้ดินขี้ดอน กุมกันอึกกระทึก เขาก็ไปห้ามบ่ให้เว้าให้กัน ให้หยุด ต่างคนให้หยุด พอแล้ว พอแล้ว เจ้าหยัง เรียกกระดอกซอยตกใจ ข่อยสิช็อกแล้ว ผ้าเพชรตะคอกใส่แม่เนาะ มึงมาจับเรื่องของกู ผ้าเพชรก่อนนี่เด้ ใส่แม่นี่นะ ใส่ผู้เป็นแม่เฒ่านี่นะ ลูกเขย